이동이 오목하게 약간 풀리거나 마무리. 야, 봐봐, 여기 배 중에 도라지 써있잖아, 이 사람아. 그걸 못 봤어? 여기 안 되는 거 아니에요? 아니, 보여지. 네. 아니 여기 있어요. 야, 너무 하지 마. 숨 쉬어야 돼, 숨 쉬어야 돼. 언니 사진 좀 찍어야 돼. 휘질러니까 연기가 많이 나는 거야. 그러니까 명찰만 나오게. 아 너무 좋아. 얼굴 안 나오게. 명찰만 나오게. 또 얇게. 나도 그러거든요. 불이 없다. 화나. 너무 싫어. 불 없죠? 올라와. 있어, 있어. 이거 왜 찍는 거야, 근데? 이거 하체 없이. 폴라 장작 선정이잖아. 오, 뭐야. 좋긴 좋네요. 야, 빨리 분다. 잘 먹네. 야, 박스냐 종이냐가 문제가 아니라 잘 먹는데 그 정도는 할 수 있다. 해야 될 것이 종이로 해결된다는 게 그게 중요한 것 같은데. 지난주에는 박스를 했었는데 바로 붙었다. 그 키치 타올에도 되게 굉장히 좋네. 바로 붙네. 5개 주문해야겠습니다. 연기 진짜 코알라야 연기가 나온 거. 다 붙었다. 잘 굽는 거의 장점과 소모가 또 나름. 오래 가. 배 타고 저기 막 습을 타진 않아. 이게 유칼립투스 나무가 비장탄을 만드는 나무거고 저희 나라 참나무로 참새 만들듯이 얘는 비장탄을 만들거든요. 그러니까 나무가 저렇게 보인다고 해서 밀도가 떨어지거나 이렇지 않아요. 이제 불도 오래가고 습도 강하고. 그리고 이게 중요한 게 장작을 팔면서 이 비닐을 덮어가지고 판다는 거 되게 자신 있는 거예요. 왜냐면은 이 장작은 습기에 약해서 그래서 우리 양파망에다가 캠핑장 가면은 양파망에다 하잖아. 그게 이제 마르라고 양파망에다 하는 거거든. 근데 이 비닐을 덮어가지고 이 판단하는 건 대박인 거지. 자신 있는 거. 이게. 잘했냐? 야, 목소리 들어갔어? 다 들어갔어. 여기 옵션 꽁꽁 아빠야. 우리가 찰지네. 좋네. 진짜 빨리 분다. 찍고 있어요. 된 거 같아요. 된 것 같지?